Talsa jora romwi mwnak sajak Kalapara, kwrwi chwngphrang, kwrwi nwngjaknai twi, mwthakjak mid day meal. Talsa romwi chwngphrang kwrwi, nwngjaknai twi kwrwi, rwngnogo bo mwthakjak mid day meal ni se. Santir Bazar bwkhasteni bisingo khopjaknai Kalapara amchaio tongo kwbangma borok. Bogapha chwngphrang tang bedekni saktharmung kwrwini jarwi talsa romwi kamio kwrwi chwngphrang jotoni nok mwnak sajak. Amchaini lukurok kok silchakha, talsa jora romwi chwngphrang kwrwi kamio. Chwngphrangni line derajak. Bogapha chwngphrang tang bedekno wairi waino saka haiphano yapri romjakliya. Tabuk sak jora chwngphrang kwrwi wngma bai manliya twi. Rwngnogo charwjakliya mid day meal. Tamoni hinba songnani bagwi twi se kwrwi. Yagulo amchaini lukurok kurum kuthumwi Bogapha chwngphrang tang bedeko thangwi khorang tisalaikha, khaduma phunuklaikha. Parao taisa haino hai swkango chwngphrangni sep rimani haikhe jora kisani bisingo chwngphrang swnamwi rwjakya wngwi tongkhe phainai salo lama kasunai hwnwi saka amchaini lukurok. Chwng oro phaimani uddesho hinkhe Khorang kisa kotor kisa. Twi kwrwi, twi ma nwngya wngwi tongo, mas kaisa katwtwi wng tongkha. Twi kwrwi school o bo ma songya, chwrairok ma chaya, chwng nogo bo haino chwrairok lumui tongbaio, kuani twi nwngwi nai, tabuk to watwi ni season. Malaria wngwi mano, diarrhea majagwi mano, hinkhe kulum kwsa hinkhe to nangnai bele, boni bagwi chwng tini baidhogoto chwng tini current office o ma phaikha. Borok sao, tini bisingo thangwi nainai hinwi sao borok. Khlainai. Chwng lama kotor oborot khainai, aro andolon khainai chwng twini bagwi. Na sana musugo ang khe daitino tini khwnasani bising chwngno twi rwnani wngthung, abo naiyo chwng sorkarni thani dabi abono. Ba? Chini family hinkhe aro joto miliwi Chakma, Mog, Debbarma, Jamatia, Reang miliwi 500 tongo chini aro. 500 poribar. Jora. Wngmani hinkhe mas kaisa katwi wngkha. April ni 16 tarik de 17 tarik se watwi phaikha na, aphuru simi bondo wngmani. Bo para? Current se phailiya. Bo para? Kalapara. Chwng kuani twi nwnglai tongo. Phuble bile abo nwngwi se ta kongrai wngwi tongo. Kusukmani majagwi tongo. Chwrai bwsarok lumui tongo. Para o baidhogoto wngwi chwng tini current office o ma phailaikha. Watwi ni twibo kisa kisa yachagwi nalaio mai mui songlaimani. Chwng lama kotor kasoi sano, chini successful wngya khe, chwng rel lama phano baidhogoto chwng kasonai rel o. Abo se chini nai omo sanmung sorkarni thani abidon. আমরা কালাপাড়াতে প্রায় মাসখানিক উপরে হয়ে গেছে, কারেন্টের সমস্যা, জলের সমস্যা। জলের সমস্যা বলতে কারেন্টের পুরা সমস্যা দেখে জলের পুরাই সমস্যা। আমরা এখানে শুধু কালাপাড়াতে জলের সমস্যা তা এটা না, আবার রেল ডিপার্টমেন্টেরও একটা সমস্যা পড়ে যাবে গা, বড় ধরনের একটা। যে রেলের জয়েসের নিচে থেকে তারটা যেটা পাসিং করে লয়ে গেছে, এই পাসিংয়ের এখানে ভিতরে এই তারটা কিছু লিক আছে, ক্রস আছে। কারেন্ট ছাড়লেই এখান থেকে বাজির মতো একটা শব্দ আইয়া টম টম করে ফুটে। কোনো রকমে যদি জয়েসে যদি কোনো রকমে যদি কোনো প্রকারে টাচ যদি হয়ে যায়, পুরা রেল রাস্তায় পুরা একদম কারেন্টটা শর্ট হয়ে যাবে গা। তো মানুষের অনেক বহুত ক্ষয়ক্ষতি হয়ে যাবে। আমরা কিন্তু আরও আগে অ্যাপ্লিকেশন করা হয়েছে, জানানো হয়েছে, কোনো কারেন্টের ডিপার্টমেন্টে কোনো উদ্যোগ নিচ্ছে না। তাই আজকে বাধ্যকতা, আজকে কারেন্টের অফিসার সঙ্গে দেখা করতে আসলাম, বাধ্যকতা। স্কুল তো একদম বেহাল, আজকে এক মাস উপরে কোনো খানা নাই, দানা নাই, কিছু নাই, জল নাই, তার মানে খানা রাঁধতে পারে না। স্কুলে অনেক সমস্যা, বাচ্চারা এক মাস হয়ে গেছে, কোনো খাওয়ানোই পাইতেছে না, জল নাই রান্ধনের। এখানে প্রাইমারি স্কুল একটা আছে, অঙ্গনারী স্কুল একটা আছে, দুইটা স্কুলে বাচ্চারা খাওয়া দাওয়া একদম নাই। তার কাছে আমি ডিপার্টমেন্টের কাছে আবেদন করব যাতে এই কাজটা আজকের মধ্যে ইমিডিয়েটলি যাতে যাইয়া একটু ভিজিট করেন, যাতে কাজটা সম্পূর্ণভাবে একটু দেখেন, তাড়াতাড়ি কাজটা সাইরা দেন। যদি ঠিক যদি না করে, তাহলে আমরা অন্য ব্যবস্থা নিতে হইব, বড় ধরনের হলে সে আন্দোলন নামতে হইব। আমরা রাস্তার উপায় নাই। আমরা এটা জনস্বার্থের লাগে, শুধু আমরা এই কালাপাড়া অত্র এলাকার না, পুরা কারেন্ট ডিপার্টমেন্টের জয়েসের এটা ইয়ে হয়ে রয়েছে পুরা। তো আমরা সবারই লাগে যদি ইয়ে যদি আমরা আন্দোলন যদি নামে, আমরা লাগে কোনো ইয়ে নাই, বাধ্যকতা আমরা নামন লাগবো। আপনারা? কালাপাড়া তো প্রায় অন্তত পক্ষে কালাপাড়া, চাকমাপাড়া, কিছু আদিবাসী অংশ আছে, এখানে প্রায় মোটামুটি 500 কাছাকাছি আছে পরিবার। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, কাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট।